ఇన్‌షాట్ యాప్‌లో వీడియో ఎడిట్ చేసేటప్పుడు ఒకేసారి బ్యాక్‌గ్రౌండ్ వాయిస్‌ని ఎలా తగ్గించాలి? హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో బ్యాక్‌గ్రౌండ్ వాయిస్‌ని ఒకేసారి తగ్గించాలి. అంటే ఫర్ ఎగ్జాంపుల్ మనం బిట్స్ కింద మన వీడియోస్‌ని తీసుకుంటాం కదా, అది ఒకేసారి ఒక్కొక్కటి సెలెక్ట్ చేయకుండా ఒక్కసారి సెలెక్ట్ చేసిన వీడియోస్కి బ్యాక్‌గ్రౌండ్ని ఎలా తగ్గించాలి చూస్తున్నారు కదా. ఇక్కడ చూపించినట్టుగా మనం ఒక్క వీడియోని ఇలా సెలెక్ట్ చేసుకోవాలి. పైన చూపిస్తున్నట్టుగా చాలా ఆప్షన్స్ ఉన్నాయి. అందులో వాల్యూమ్ బటన్ దగ్గరికి వెళ్ళి ఒకేసారి మనం రెడ్యూస్ చేసినట్లయితే, వాయిస్ని ఇలా తగ్గించినట్లయితే పైన డబుల్ క్లిక్ చూపిస్తుంది కదా, అప్లై టు ఆల్ అని కొడితే మనకి ఎట్ ఏ టైం అన్ని వీడియోస్కి బ్యాక్గ్రౌండ్ వాయిస్ అనేది మనకి రెడ్యూస్ అవుతుంది. అలాగే చాలా మందికి తెలిసే ఉంటుందండి. సో ఎవరైతే తెలియదో న్యూ క్రియేటర్స్ ఉంటారు కదా, వాళ్ళ కోసం మాత్రమే ఈ వీడియో చేస్తున్నారు. అఫ్కోర్స్ ఒక్కొక్కటి సెలెక్ట్ చేసుకుంటారు. అలా కాకుండా ఒకేసారి మనం ఇలాగ సౌండ్ అనేది తగ్గించుకోవచ్చు. లాస్ట్ వీడియోలో మనం వాటర్ మార్క్ ఎలా రిమూవ్ చేయాలని చూపించామండి. సో ఆ వీడియో కూడా మీకు ఇక్కడ ఈ వీడియోలో ఇస్తాను, తప్పకుండా చెక్ చేయండి. మీకు ఈ వీడియో యూస్ఫుల్గా అనిపించినట్లయితే దయచేసి ఈ వీడియోని లైక్ చేయండి. యూట్యూబ్ మరింత మందికి ఈ వీడియోని సజెస్ట్ చేస్తుంది. మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ దయచేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.